憂。𠊎有重重个心事，輕輕囥在該暗公肚，想愛偷偷摎你講這隻故事。頭有𠊎有發姣个心事，裝得逐隻日出日落，一隻隻个暗光，毋使恁心酸。一粒豆發酵以後就天香，你摎翁公，天父緊變時緊長，將眼色昏水寒寒，等你死心酸。𠊎牢牢交交歸通旁，等開紅豆油啊的味香。頭有𠊎有重重个心事，輕輕囥在該暗公肚，想愛偷偷摎你講這隻故事。頭有𠊎有發姣个心事，裝得逐隻日出日落，一隻隻个暗光，毋使恁心酸。一隻隻个暗光，毋使恁心酸。仰咧，轉坐。 真是哦。𠊎看你就係忒多个啦，故所試毋出來。莫笑啦。 毋使笑啦，沒辦法恢復。葉華，這段時間做忒一個時節，你來試一試啦。 𠊎做得哦。 𠊎進前就發現，你對味緒个感覺比一般人較強。你一下就記得東西个味緒啊？ 東西食過一擺，𠊎就會記得佢个味緒，乜盡簡單就做得出來。 有影有天分哈。還欣羨哦。 這有麼个好欣羨个啊？ 對一個豆油師傅來講啊，對味緒个感覺毋罅強，係當嚴重个事情啊。𠊎會用𠊎个方法來做。𠊎乜會定定仔尋轉對味緒个感覺啦。毋過，這種事情哦，急乜無用啊。既然愛開始做豆油咧，就先借用若殺馬一駁仔啦，啊。 𠊎正毋會咧，蓋想愛同𠊎个殺馬割忒。 哦，毋使驚啦，哦。頭家娘，醬瓜無咧。頭家娘！ 啊，彼得哥，你仰會來啊？ 架上个做生規則不同，喏。欸，你仰仔啊？ 生華个卡桑愛轉屏東咧。𠊎在想，係毋係愛去尋佢，摎佢講這件事情。 志聰仰會毋知？ 𠊎恁久都無看著佢啊。 佢恁久就無轉屋下哦？ 欸，毋好恁大聲啊！欸，毋好摎卡桑大聲講哦。 係發生麼个事情啊？仰無摎𠊎講？ 就係，啊，無麼个事情啦。 佢在哪？ 阿和講在埔仔路啊。 該還等麼个呢？共下來去尋佢啊！𠊎在顧攤仔呢。 該𠊎去啦。 一、兩，一、兩。 那南風吹來清涼。 欸，按怎啊？ 黃頭家，心情當好吼。 還好，還好。欸，你換季个人還奇怪哦，哈？仰全就走來這啦，啊？ 講麼个啊？換季還有麼人啊？ 啊。該隻高毛猴仔哦，睡到這幾日了呢，啊？佢話著𠊎這位正經係旅社。切！欸，好了，毋使管佢了，𠊎請你啉酒。來。 嘿，黃頭家，毋使了啦，𠊎毋食酒了。 喲，仰仔啊？發生麼个事情啊？萬壽毋食酒了啊？哎喲，大新聞啊，大新聞啊，哈哈哈。 黃頭家，有件事𠊎想摎你參詳一下仔。 仰仔？ 這係換季个ticket。 換季个ticket啊？總算啊，分𠊎看著了吼，啊。 𠊎想摎你借把錢。 該，𠊎想一下啦，吼。 欸，拜託欸，換季恁大間正摎你借把錢呢，還係想恁好康，𠊎來去。 哎喲，仰會恁樣呢？𠊎想一下定咩？該當然愛想嘛。這地吼，最無食過飯呢，8000箍，同信用社借就好了啊。啊？ 𠊎黏時就會拿著錢啦，毋想等恁久啦。 哦，摎細妹个肚屎面大吼，無討做毋得了吼。 講麼个啦，莫濫糝講啦。 哦，實在。 有還無啦？𠊎來去啊。 講過幾多欸？ 吳生華有在這無？啊，做麼个啊？ 醒了係無？𠊎係來摎腦殼傳話。佢講哦，若姆這兩年愛轉屏東，喊你轉去。 你當好對男人拍水吼？ 對你兜這種人正會。你還毋轉？ 該正看啊。 騙！ 欸，正看啊。 什麼啊？半年後，𠊎定著還。 欸，你借恁多錢做麼个？ 毋使愁啦。萬俊斌，萬俊斌，萬俊斌，你做麼个摎黃頭家借恁多錢？ 借來用啊，無愛借來消費。 摎黃頭家借錢愛算利子呢，這兜錢有幾下千呢？算來你借錢愛做麼个？ 欸，婦人家差恁多，會嫁毋出去哦。 你記錄恁差，手項有恁多錢，𠊎毋安心。係講你無摎𠊎講清楚，𠊎就摎道生講，喊佢來問你。 欸，係抵押𠊎个屋仔，又毋係若屋仔，愁恁多做麼个啊？ 拿玩具抵押，抵押分黃頭家？做麼个愛恁樣做？你愛離開係無？ 仰仔，𠊎吂走就想𠊎啊？ 你愛去哪？ 𠊎無愛去哪啦。𠊎借這條錢，係用來重開醬園个啦。 該你做麼个愛騙𠊎？ 𠊎哪有騙你啊？係你自家亂想个啊！ 你愛繳幾多豆油？𠊎去拜託道生，叫你莫再摎小妹，你摎錢還分黃頭家啦！ 毋使啦，𠊎還愛賣厝堂去分騙子啦。 厝堂去？拿玩具去借錢，就係為著賣厝堂去。 都借恁多錢了，無開始賺錢，乜做毋得啊！你來講，你係當个朋友，著無？該有好个黃豆，記得留分𠊎啊！ 你係認真个？ 猶過八成多。𠊎摎先生講好了，會拿厝堂去个錢分佢。來去囉。彼得哥，恁仔細。你今晡日毋使去埔里囉？ 十點多片，正經蓋難眠。 你知無？你這樣仔，看起來正經當慘。 𠊎無事啦，阿福。講愛姓田个人，愛好勢，仰會落做？ 你莫再過咳了啊！你到底發生麼个事情哦？哈？ 正經無事啊！ 無事？你還講你無事？你這下你無轉屋下，無地呼吸，無講話，做這種事情，做這種事情做麼个？食酒來麻痺你自家，你恁仔，你還敢講你無事？ 正經無事，你分𠊎想一下，過兩日就好了啊。 想？你到底在想麼个啊？係麼个問題啊，順發？你摎𠊎講啊，係麼个問題啊？順發，你會知个，你係𠊎在臺北盡好个朋友呢。你莫恁仔凊凊彩彩，大主大意，摎自家搣到恁仔嘛！哈！怕。 𠊎哪有仰仔啊？啊？你同𠊎講啊！𠊎哪有仰仔？𠊎歸日在外背做生做死，煞猛做事，煞猛食酒，煞猛拿分人客看，𠊎為著麼个？你同𠊎講啊！係為著賺錢、還債。𠊎恁仔做有麼个毋著啊？ 聽起來哦，係無麼个毋著啊！好，該暗晡你仰毋轉屋下？你係摎佢冤家係無？還有啊，你知淑美愛轉去屏東个無？你知無？講話啊！ 𠊎知啊。 你知？你知？你仰毋轉去呢？哈？ 分𠊎想一下。 想？你到底在想麼个啦，春發？ 阿福，係講正經个兄弟都莫過分了好無？你分𠊎想一下好無？予你𠊎心啊死。 𠊎講，毋過恁仔，兄弟都毋使做了啊！欸，頭家娘，小菜來哦。你看你啊，你口又無順哦，正過無幾久仔，歸個人就瘦了呢。 卡桑毋使愁啊，𠊎身體蓋好啊。 唉。 卡桑，這5000，你拿歸去分你姐。 啊你這兜錢，毋使拿去做生理哈？啊毋使拿去還人哦？ 卡桑。 老實同𠊎講，你係毋係感覺討腦殼討毋著个啊？ 哪有可能哦？佢係𠊎最想愛討个細妹呢。 該你做麼个麼个事情又毋親參詳呢？ 該𠊎這下歸日恁無閒，哪有這種美國時間哦？ 𠊎吼，人係大人了啦，愛對自家負責啊！毋管做麼个事情啊，做以前就愛問清楚，著抑毋著正去做。卡桑啊吼，已經老了，啊以後愛同過一生人个人係腦殼，你知無？ 就係因為𠊎知，𠊎正做毋得分佢食苦。𠊎也定著愛用最少个時間來還債。這做个事情，毋係麼个𠊎中意毋中意，乜毋係𠊎自家做得決定个。𠊎就正經想無，仰大家都毋相信𠊎呢？ 𠊎嘛知啊你蓋辛苦啦，啊但係啊，嘛毋使太勉強自家，將所有个事情又㧡在佢身項啊，著無？ 卡桑，你敢毋記得？𠊎同老家地賣忒，係𠊎賣个，𠊎也還做得講麼个勉強？你毋使愁啦，𠊎自家有分寸啊！𠊎這下做个生理毋會做忒久啊。差毋多一年，𠊎就會同債還淨个，等𠊎賺到本錢，𠊎就會重新開始。 好啦好啦，自家有分寸就好了啦。 該，你係坐幾多點个車仔？𠊎送過去啊。 毋使啦，腦殼啊吼，會送𠊎去。啊毋係講你麼个重要事情愛去辦哈，毋使恁麻煩啦。 卡桑。 好了好了，就恁仔啦。啦吼，來，行來將這碗麵食忒，卡桑啊就歡喜个啦，哈。來。腦殼，𠊎有話愛同你講啊。 哦，𠊎乜係。該你先講，麼个事情啊？這係𠊎个嫁妝，都分孝大阿姊愛摎屋下个地買轉來，會用得著啊。該著啦。這兜啊吼，你拿倒轉去啦。 卡桑。 阿華已經拿錢分𠊎啦。 哈？麼事啊？ 𠊎頭到去老伯家个項同佢食麵。 哦，該佢 講還有麼个重要个事情愛辦，愛過暗晡時間會倒轉來。 還係毋轉。佢應該無愛𠊎了。 毋係恁仔啦，佢啊吼，就係因為忒重視你了，正會驚自家做毋好，驚自家無法度好好來照顧你。你愛相信阿華，佢係愛你个。 卡桑。 𠊎嘛知阿華个脾氣同以前完全無共樣了。毋過𠊎知佢个心無變，佢啊吼，一定會變倒轉去你當初認識个該人啊。 𠊎乜希望做得恁仔。毋過， 會啦，你係相信就一定會。腦殼，這個事情淨你正做得到个呢，你絕對會答應𠊎，將阿華挷倒轉來，哈？ 𠊎知啊，𠊎會盡力。你轉來啊？會肚飢無？𠊎留飯菜。 毋會啊，你做你睡。 係無，𠊎去安水分你洗身啊。 𠊎自家來就好。你睡目？ 毋怕啦，這係𠊎應該做个。還不要過寒，坐起來。恁久生理做到仰仔啊？ 還好。你恁久去市場買醬瓜，敢做得慣？ 還做得啊。萬俊斌愛開始做豆油了。 ごめんなさい。𠊎知𠊎恁久分你食苦了。但係𠊎需要你个支持。𠊎這下做个事情，就係為著𠊎等个將來。將來个事情，𠊎毋知啊。毋過，𠊎會盡力做𠊎張尚志做得做个。到𠊎做毋下去為止。沒有給你的。春花，腦殼，準備上車啊？ 嗯。你做麼个啊？ 佢講愛做。 吼，恁大个桶仔哦，𠊎愛做恁多？ 也毋算大啦，頭擺換季吼，毋單淨這兩桶，做恁多乜毋罅賣。 你兩儕當好呢，有共樣个目標。無像𠊎，自家做得做麼个都毋知。 該毋係共下做豆油啊？這乜係春花印象愛做个事情哦。仰仔？你有其他事愛做？ 𠊎摎春花个卡層講好了，愛想辦法分春花轉來。毋過，𠊎毋知愛仰仔做，𠊎毋知做得到無。 就算毋相信春花，乜愛相信自家。相信啊，就係一種力量，一種勇氣，乜係一種光。該時節，𠊎離開翠賢堂，就係恁仔想，正有辦法離開。 該𠊎做得共下學？ 當然做得啊！ 欸，好，無愛較好啦。 仰仔呢？ 煮飯做下都分你燒忒，分你做豆油啊，𠊎換季乜分你擦淨淨。 范俊斌！𠊎先摎你擦淨淨啦。 腦殼！衝啥吼！春花，仰仔？這豆仔還做得啦吼？ 看起來蓋好啊。𠊎有研究過欸，美國南部哦，較燒暖，濕度又高，種這黃豆啊，包熟，蓋適合。 阿哲咧嘛，佢知足哦，做得尋著啊，這種好東西啊。 但係本地个黃豆生意，本來就有人在做。𠊎等這下用美國个黃豆插入去，恁仔敢好？ 仰啊？你係在該愁你个聰明佬哈？ 約時機歸來个東西又好又俗，係講做得進口，定著蓋好賣。但你有想過無？𠊎等這位種黃豆个人，你兜愛仰仔過啊？ 唉，後生人，做生理恁小小屁屁做麼？你這下應該啊，遽遽去同聰明佬參詳，參詳看愛改賣這黃豆無？係講做得啦，該你第一步成功了啊，係無？你欠人个錢啊，一下仔就還忒了。莫想恁多啦。 𠊎也同志明上好，無想愛有生理上个關係啊。來。來。你試看啊。菠蘿蜜哦，下過到無共樣个程度啊，色摎味緒都無共樣。摎空氣接觸个情形無共樣啊，回甘个情形也無共樣啊。這擺色啊，看起來濛濛个啊，你食起來有回甘無？ 開始時節有息把苦，但係乜食得著黃豆个味緒啦。最尾有回甘。 𠊎還食毋出你講个回甘个味緒啊。 但應該有較好啊。試麼个看。腦殼。裡背。你个衫仔有息把白白，𠊎去拿藥仔。彼个好，你講，你乜在做豆油哦？ 著啊。欸，𠊎這下正知吼，做豆油當麻煩，當多規矩，當多技巧。頭擺看春花做，印象當簡單，這下自家做正知困難。 你無試著當臭哈？ 毋會啊，慣了啊。身項有豆油个味緒哦，感覺當實在。 還毋係因為紙蟲。 正開始个時節，𠊎係想愛做春花愛做个事情。毋過，開始學做豆油，但有恁多事好做，當好呢。無像進前，歸日閒閒，知知做麼个。毋過，恁久摎春花有較好兜仔。 𠊎係試著自家个夢想較重要。 你係毋係堵著麼个事情啊？ 哪有？啊，著了！家生愛𠊎拿降子秘方分你。 又係這件事情。麼个啊？還愛看時間？ 你乜知佢一日到暗想愛攬孫呢，細倈仔，做得傳宗接代个。 𠊎知啊，頑張ります。 該𠊎來去咧。頭尾鼻多咧，𠊎驚下擺鼻著像你摎Seventeen會走味。じゃあね。 じゃあね。對哦。生華。腦殼在裡背。生華，你轉來了。嗯。這都係你自家做个？ 萬順斌教𠊎个。欸，生華，你看一下，烤雞這下仰仔？烤毋成，𠊎愛食飯了。食飯啦。生華好像對做豆油蠻有興趣。想愛轉哦，就會轉。生華，你看一下，烤雞這下仰仔？該兜菠蘿蜜哦，用來滷醬瓜，愛做豆油吼，就愛高麗、阿薩苦。 阿薩苦，聽起來好像困難吼。 嗯。毋會啦，毋過愛有力頭，自家一儕係無辦法个。還有再說。還有𠊎啊。嗯。好啊，𠊎來試看啊。嗯。來，紗布攤開。嗯。做得無？嗯，恁樣。來，你吧。坐好哦。嗯。天發，做得無？救𠊎！天發，先生。好，天發，我來。好。啊，對。老公，跟我來啊。哦，你來。走。嗯。過來了。這位，看著無？滾呢。好。哦。傳過去。哦。過傳過來。哦。哎，哎，哎。哎喲，啊，無用踢个好，用踢个。做得吼。無做得啦。你啊。哎，細義點啊。好。好，好嘞。好。來啊。來啊。一、二、三。好，過來。你媽做得無？做得。哎，細義。哎喲。好，來。你來。哎，有食飯無？食飽。那就來啊。來。加油！吹啊！來，過來。哎喲！啊，麼个人都做生理啊？你資料𠊎看毋識，該分該兜啊，會讀書會動腦筋个，你研究就著了。𠊎啊，輕輕鬆鬆做頭家，賺錢就好了啊，係無？ 著啦。阿薩古出來个豆油吼，還做毋得食。這係南亞秀油，𠊎愛調煮，調煮過後啊，豆油就好了。毋過，南亞秀油係講毋好，較仰仔會調味啊，味緒都毋會當好啊。葉華，你對味緒个感覺當強，做得做調味个師傅啊。 調味乜有專門个師傅哦？ 當然有啊。做豆油吼，毋係恁簡單啊，分工當幼个。 啊，聽起來當強呢。 別噗囉，調味个時節吼，愛加鹽水摎糖，放幾多吼，就會影響味緒，對吧？下擺啊，分你來放。 𠊎，你好哈？ 哎喲，毋使愁啦。就摎煮菜共樣啊，調出你試著好食个味緒就做得了。 摎煮菜共樣？吼，本來吼，𠊎試著無問題，仰會又摎煮菜共樣啊？愛放糖，又愛放鹽，當麻煩。 係啊，故所吼，你應該分𠊎學費啊。你曉得煮豆油吼，你做過菜哦，乜食得了啊。哦，著了。調煮个時節吼，溫度做毋得忒高，忒高吼會起泡，忒低哦就無辦法殺菌，糖哦乜毋會溶忒。反正啊，火摎味緒都當重要个，對吧？火就交分𠊎，味緒就交分𠊎。 但係麼个係著个味緒，𠊎真係毋知啊。 味緒吼，無麼个著也毋著，單淨中意摎無中意，你就做出你試著好个味緒就好。 恁樣就做得了。 𠊎相信自家，𠊎相信你。來。 おいしい！天下第一！ 這毋係萬記个味緒，乜無麼个好食。毋過吼，用來滷醬瓜，定著係天下第一。恁呢个豆油吼，你賣得了。 よかった！欸，總算有自家个豆油了。透美國來。濛濛仔哦，故所你會開始賣這種黃豆，摎若聰明腦搶生理啊？ 海戇就係海戇，你恁久毋係忒激豆油，你做得同𠊎𢯭手用這黃豆製作看啊 無？𠊎做麼个愛摎你𢯭手啊？𠊎無閒。 啊。凊彩。實在係簡單又好用啊！蓮花！ 你明明就在厥身邊，佢煞無注意著𠊎。 你還最中意佢哦？ 飯記到底係麼个意思啊？無做過个意思，仰做得試得出來？ 小靜，這款啊，啊。 這真係𠊎等做个豆油呢。 𠊎毋想愛繼續做廟个生意，𠊎想愛歸去醬園，同佢共下做出飯記个味緒。 想做就來啊，第一擺啊。 慢慢慢慢隨風飛，一條路，恬恬恬恬等你飛。你到哪？來來來來。